...과 작은 새들 조잘조잘 소곤소곤 미소지으며 그 숲에 말을 걸어봅니다 아 오랜만이야 참 좋다 아 오랜만이야 참 좋다 마음이 열리며 숲의 청정한 에너지와 내가 연결됩니다 하나가 됩니다 깊이 숨을 내쉬며 들숨에 햇살 소량기 바람 지적임들을 고스란히 가슴에 채우시기 바랍니다 가슴이 환해집니다 숨 깊게 들이마시고 후 내쉽니다 충만해집니다 이제 그 숲을 걷고 있는 내 몸을 상상해봅니다 땅에 닿은 발바닥 무릎 허리의 느낌 가벼워진 어깨와 가슴 바람이 스치는 얼굴 시원한 머리 몸에 흐르는 떨림과 열감 그리고 코끝에 닿는 숨결을 가만히 느껴보시기 바랍니다 위대한 자연이 내 숨길로 들어와 나를 힐링합니다 내 안의 완전함이 깨어납니다 괜찮아 너는 할 수 있어 라고 내 마음이 말해옵니다 나는 소중한 사랑입니다 난 소중한 사랑입니다 천천히 아랫배 부풀리면서 호흡하겠습니다 숨 들이마시고 내쉬고 다시 한번 깊게 숨 들이마시고 후 내쉽니다 눈 감으신 채 가만히 내 마음이 내는 소리에 귀 기울여 봅니다 깊은 호흡으로 가슴이 편안합니다 주프의 생명 에너지와 하나 되어 맑고 건강해졌습니다 나의 마음이 몸과 하나 되어 평온합니다 나는 소중한 사람입니다 나는 소중한 사람입니다 깊이 숨 들이 쉬고 숨 내쉬며 나오신 사람입니다 남핫 nerve 이승 너의 intéress 바이든 나